드럼. 리시브는 뭐예요? 리시브? 인물은 그래도 내가 낫지요. 고사리 서울로 따라주는 막걸리 한잔 아버지 생각나네. 황소처럼 길만 마셔도 살림살 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요. 아빠처럼 살기 싫으며 가슴에 옷을 받던 온갖 나를 달래주시며 따라주는 막걸리 한잔 따라주는 막걸리 한잔. 진정 즐길 줄 아는 여러분이 이 나라의 챔피언입니다. 하! 썼는데? 그때 옛날에 우리
대단하다.